이것도 양산. 잡티 세럼. 이거는 가습기예요, 가습기. 얘는 샤워기예요. 이거랑 핸드크림. 비타민. 이거는 갈바닉. 얼굴 이렇게 하는 거. 이거는 스키니 마스크. 모든 사람에게 좋은 사람일 필요는 없어. 많이 좋은 공간. 고마워. 공기청정기. 똥크림이랑 이거 알아요? 티? 살 빠지는 티. 제가 살 많이 쪄가지고 살 빼라고 보내줍니다. 이거 어떻게? 우와, 몰라랑 언니. 이게 왜냐면은 또 있어, 또 있어. 아 진짜 날 빼야 돼. 이것만 먹고 뺄까? 이거 먹고 얘를 먹으면 덜 찌는 거지.